ฟังชัดดีเนาะ ฟังม่วนนะ ฟังแล้ว ม่วนดี ยอดเยี่ยมเลย เออ เออ มีกำถามก่อ มีก่อ มีกำถามก่อ วันนี้บ่ตกเนาะ ว่าก็บ่ตก เออ แต่ฮ้อนมากเลยเนาะ ธรรมดา หน้าฤดูเปิ้นเนาะ จะเข้าฝนแล้ว อดเอา อยู่ไหนก็อยู่ได้นะคะ โมทนาเน่อ สาธุ เจริญพร เจริญพร ครับ นมัสการครับ โทรจากไหน บ้านดอยขุนแป๊ะนะ ดอยขุนแป๊ะ อ๋อ ครับ ขุนแป๊ะปู๊นก่อน ฟังสถานีไหน ดอยขุนแป๊ะ นี่สถานีอัน นี่ก็ 89.5 กะ บ้านทุ่งอะ บ้านทุ่ง บ้านทุ่งเรดิโอเนาะ เออ เออ ครับ ครับ อ๋อ ฟัง ก็ฟังจาก กระจายอะ โทรจากหลายเทื่อแล้วดู เออ แม่นกะ เออ แล้วก็โทรไปจะได้พ่อกับปุ้นน่ะ มืดมืดบดบดอะ อ๋อ แต่ว่าวันซืนนี่ก็ตกมากำ วันนี้บ่มี แต่ว่า สิกดดูการกันละ วันนี้ก็บ่มีกันละ โอ้ ก็เดี๋ยวตกมาจุ่มเย็น ว่ามันตอนตะกี้นี่ฟ้าฮ้องขนาดเลย นึกว่า ฮ้องขนาดกะ มีเลย ตกตังจอมตองปู๊นเนาะ จอมตอง แม่สวย ห้วยสะแพทปู๊นน่ะ เออ มันจะตกกะตี้นะ ตกบางตี้ ตังนี้ไปก็ตึงจะตกตลอดอะ ฤดูเปิ้นแล้ว โมทนาเน่อ โมทนาสาธุ ฤดูก๋าลเปิ้นแล้ว เดือน 8 เดือน 9 นี่ เข้าหน้าฝนแล้ว 0998366322 ก็ได้เข้าเซเว่นแล้วเนาะ เซเว่นหยัง เข้าป่า หน่อกา เห็ดกา ของกิ๋นมีบนฟ้านะ หน้าฝนนี่ เจริญพร เจ้า ไหว้สาเจ้า จากปากตังจ้างเคียนเจ้า จ้างเคียน ว่าจะได้วันนี้ เคียน เจ้า วันนี้ถ้าอู้เถิงนะคะ ถ้าได้ฟังกำแป๋แล้วเนี่ย เข้าใจ๋เจ้าว่า เถิงก้าฮู้ว่า โอ้ อย่างศีลห้ากา หรือว่าเมตตา กรุณา มุทิตา อุเบกขา นั้นอยู่ในนี้หมด เจ้า เพราะว่ากู้เตื้อนี้จะบ่ฮู้เลย คือบางทีเฮาท่องไปหยังไปนี่ เฮาก็บ่ได้ฮู้ความหมายเจ้า เจ้า ตี้จริงก็เป๋นสิ่งตี้เฮาปฏิบัติได้ตึงวัน เออ ปฏิบัติอยู่แล้ว แต่ว่าเฮาบ่ฮู้ เออ แม่น เจ้า บ่ฮู้ เจ้า มันมี เจ้า เป๋น เจ้า ไหว้สาเจ้า สาธุ เจ้า ตี้จริงก็ญาติโยมก็ปฏิบัติอยู่แล้ว แต่ว่าเฮาบ่ฮู้ว่าจะเป๋นข้อใด เป๋นข้อใดน่ะเนาะ เจริญพร เจริญพร ไหว้สาเจ้าท่านพระครู โทรจากตี้ไหน แม่พิมพ์ป่าแดดเนี่ยเจ้า อ๋อ แม่พิมพ์กา เจ้า ชัดเจนดีเน่อ ฟังตี้อันวัดฝายหินเนาะ เจ้า เออ ดีแล้วกา เจ้า อนุโมทนา สาธุ อันนี้ เจ้า สาเจ้า อยู่ป่าแดด เออ เอี้ย โทรมาอี้ก็ได้ แน่ ฟังอยู่ โทรมา เจริญพร ไหว้สาเจ้า พระครู มีฟังอยู่เน่อ โทรอยู่ตี้ไหน อยู่ลำปางเกาะคาเจ้า อ๋อ เกาะคาปู๊นก่อน เจ้า วันตี้ 12 นี่ พระครูสอนตี้อันตี้ไปเกาะ มจร เนี่ยเจ้า เออ ตี้ 12 นี่ก็ไปเน่อ ต้าส้มป่อย เจ้า ถ้ามีรถไปก็จะจวนกั๋นไปเจ้า ก็มีก่ะ ต้องมีก่ะ รถอะ บ่มีจะได้ เจ้า ว่างก็ไป อู้กั๋นเนี่ยว่าจะไปอะ เออ ลังว่าได้ไปกั๋นเนาะ ไปก่ะ มันไก๋อะ เจ้า ชัดเจนดีเน่อเจ้า โมทนา หมู่เวียงป่าเป้าเปิ้นยังจะมา เออ เวียงป่าเป้าเปิ้นยังจะมา หมู่เฮาอยู่ใก้อะเนาะ มาก็จบข่าวกั๋นเนาะ 0998366322 จะใดก็ขึ้นอยู่กับความสะดวกสบายของญาติโยมเขาตังหลายนะเนาะ สะดวกไปก็ได้ บ่เป๋นหยัง เจริญพร กราบนมัสการเจ้า โทรจากตี้ไหน เจ้า อำเภอเมืองเจ้า เมืองหยัง เมืองเจียงใหม่ก็ว่าเมืองลำปาง เมืองเจียงใหม่ ยายแดงเจ้า เออ ยายแดงกะ เจ้า เออ ยายแดงตะล่อมกะ เจ้า เจ๊แดงตะล่อมนั่นน่ะ อู้บ่ค่อยชัดแก เออ อะหยังอะ อะหยังอู้บ่ชัดอะ โอ้ เส้นเลือดแตกน่ะกะ จะ 2 ปี๋ละ ก้าโทรมาได้ก็สุดยอดแล้วเนาะ โธ่ เจ้า เออ เปิ้นฮ้องว่าบานไม่รู้โรย ตะล่อมนี่มันบานไม่รู้โรยหรอก เออ บ่เป๋นหยังอะเน่อ ก้าจ๋ำเบอร์โทร ขนาดเส้นเลือดแตกแล้วจ๋ำเบอร์โทรได้ โทรมาอู้นี่สุดยอดแล้ว เจ้า โอ้ นั่นกั๋นนะ ฝึกมา ฝึกอู้ ฝึกเตียวแถมใหม่เจ้า ฮะ อู้บ่ค่อยถูก ฝึกอู้ ฝึกเตียวแถมใหม่ โอ้ ดีแล้วเนี่ย เออ เจ้า ยินดีเน่อ ฟังอยู่เน่อเจ้า คะแนนจะไปละธรรมะ จะไปละวิทยุนะ เจ้า ก๋านฟังนี่เป๋นก๋านทบทวน อยู่ได้ก็เปื้อธรรมะเน่อเจ้า เออ นั่นกั๋น นั่นกั๋น เป๋นก๋านทบทวน ทำบุญทำทานไปอะเนาะ นั่นน่ะ มีน้อยก็ปานน้อยเนาะ เออ อยู่ดีมีสุขเน่อ เจ้า สาธุ เออ ก๋านฟังวิทยุ ฟังธรรมะ ฟังครูบาสังฆะอีกอะ เป๋นก๋านทบทวน เออ ทวนความจ๋ำเหมือนกั๋นนะ บางคนน่ะลืมหยังไปแล้ว ฟังวิทยุปุ๊บมันมาเลย ความจ๋ำอะหยังต่างๆ นี่มันก็หายง่อมหายเหงาไปตวย ฝึกสมองไปตวยอะ นะ เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระครูอภิวัฒน์เจ้า อันนี้โทรจาก แม่ฮ้อยเงินเจ้า จากแม่จันทอยเจ้า อ๋อ แม่ฮ้อยเงินดอยสะเก็ดเนาะ เจ้า จันทอย นี่ จันทอยดอยสะเก็ด เจ้า เออ บารมี 30 ทัศนี่ หรือว่า 10 ทัศเนี่ย โอ้ หัวข้อแต่ละข้อนี่มันแตกต่างกั๋นเนาะเจ้า โดยเฉพาะสัจจะปรมัตถบารมีเนี่ย โอ้ เข้าใจ๋ดีเจ้า เข้าใจ๋ดีเจ้า เออ นี่แม่ได้กี่ข้อ แม่บำเพ็ญได้หมอก เอาขั้นต้นก็เอาเหรอ ก็ได้เหรอ ตานขั้นต้น ได้ประมาณสามข้อเจ้า ฮะ สามข้อ สามข้อหยังอะ ปาณาติปาตา ใจ้ก่ะ เจ้า เออ เออ เจ้า เข้าใจ๋ดีเจ้า โมทนา พระครูเจ้า สาธุเน่อ อ่ะ บางท่านเปิ้นก็เข้าใจ๋ แต่ว่าอธิบายบ่ได้ท่าน ฮู้หมดก่ะ เข้าใจ๋อะ แต่จะมาอธิบายอย่างท่านเขาเนี่ย บ่ได้ แม่เขาบ่ได้เฮียนแน่ เออ ก็ถูกต้อง แต่ว่าเปิ้นฟังแล้วเปิ้นม่วน ม่วนใจ๋ ฟังแล้วเข้าใจ๋นะ คนเฮาบางทีก็ เออ ฮู้ บ่าของครูบาอาจ๋ารย์อู้นั้นเรื่องนั้นเรื่องนี้ก็ โอ้ มันสอดคล้อง สอดคล้องกับความคิดตั๋วเอง สอดคล้องกับสิ่งตี้ตั๋วทำมาก่อนแล้ว เอามาทบทวนก็เกิดความเข้าใจ๋ขึ้นมา ถ้าถามว่าเข้าใจ๋เรื่องหยัง โอ้ มันก็อธิบายบ่ได้ท่าน มันต้องมีในใจ๋เนี่ย อธิบายบ่ได้ เออ บ่เป๋นหยังเนาะ เจริญพร นมัสการเจ้า ท่านพระครูทั้งสองต๋นเจ้า สันขยอม อนุโมทนาบุญนะเจ้า ตึงสองท่าน อันคำว่าฟังธรรมนี่ทุกคนก็ฟังอยู่เจ้า แต่ว่าบ่ได้เข้าใจ๋อันซาบซึ้งเหมือนท่านอธิบายเหมือนวันนี้อะเจ้า เออ เออ ตี้อธิบายหื้อฟัง ประชาชนเปิ้นได้ฟัง โยมเปิ้นได้ฟังทุกๆ ต๋น วันนี้นี่ สุดยอดอะเจ้า เออ สุดยอดเจ้า ม่วนใจ๋เนาะ เพราะว่าหมู่มีกำจะว่าเจ้า เออ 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 เข้าใจ๋ เพราะว่าปฏิบัติกรรมฐานอยู่ตึงวัน ดี แต่บางข้อก็ยังบ่ได้เข้าใจ๋ เพราะว่าบ่มีใผอธิบายนะเจ้า ฟังในธรรมเปิ้นก็ได้กะเทศน์ เออ แต่ว่าเปิ้นจะบ่ใค่อธิบาย เฮาก็เลยยังบ่ซึ้งเตื้อเจ้า แต่วันนี้อนุโมทนาบุญเจ้า โอ้ ดี สุดยอดเจ้า สุดยอดเจ้า โมทนา จะปฏิบัติธรรมต๋ามท่านสอนนะเจ้า โอ้ สาธุเน่อ เจ้า อนุโมทนา นมัสการเจ้า สาธุ สาธุ เอ้า สายตี้ 12 สุดท้าย เพราะว่าค้างแถม 15 นาที กำเดียวจะทวนสายแล้วก็นิมนต์ท่านพระครูสุเมธธรรมเสวีได้อู้จ๋าปิดท้ายกับศรัทธาญาติโยมตังหลาย แล้วก็ปุ๊ดหน้าเฮาก็มาปะกั๋นแถม ปุ๊ดหน้านี่จะสนทนากั๋นเรื่องใดก็รอลุ้นเอาเนาะ ญาติโยม เอาเป๋นข้อเป๋นข้ออี้ก็ดีไปอย่าง อู้เรื่องผ้าหุงดีกะ อย่าม่วนดีนะ ติดใน 333 เนี่ย โอ้ พระพุทธเจ้าสู้มารน่ะ เนาะ รอฟังเอาเน่อ จับปอดีกับญาติโยม หมดเดือนพฤษภานี่จับปอดี 339 เดือน 3 ปุ๊ด รอฟังเอาเนาะ ตี้เฮาสวดกั๋นน่ะ เฮาสวดในชีวิตประจ๋ำวัน พระหูมหากาน่ะ ญาติโยมก็สวดได้ เนี่ย บางท่านนี่สวดทุกวันอยู่แล้ว แต่ว่าบ่ฮู้ว่าเปิ้นว่าอะหยัง แปลว่าอะหยัง อี้นะเนาะ เอา มีก่อญาติโยม มีก่อเข้ามา สายสุดท้ายจะเป๋นใผ ลูกหล้าครัวฮอม 099 8366 322 099 8366 322 บ่มีก็จะปิดโทรศัพท์แล้วเน่อ ปิดโทรศัพท์แล้วเนาะ เอาละ ปิดโทรศัพท์เรียบร้อยแล้ว โทรมาก็ตึงบ่ติดแล้วเน่อ เพราะว่าปิดโทรศัพท์ ญาติโยมใค่หันว่าอาตมาเขานั่งจาใด จัดรายก๋านนั่งกั๋นอย่างใด ฮับโทรศัพท์อย่างใด ก็ญาติโยมก็เข้าไปผ่อตี้เฟซบุ๊ก จื้ออาตมาหั้นเต๊อะ นั่งอย่างใด เนี่ย ญาติโยม 2 ชั่วโมงแล้วนี่ นั่งกั๋นอยู่นี่นี่ สองต๋นนี่ อย่างญาติโยมเขาเองก็อาจจะเอนนอนก็ได้ บางคนก็อยู่ตี้บ้าน อยู่ตี้ร้าน อยู่ตี้กาด อยู่ในรถ อยู่ต้ง อยู่สวน แล้วแต่ภารกิจของแต่ละคนแต่ละท่านไป แต่ก็ยังตั้งอกตั้งใจ๋ตี้จะฟังกั๋นนะ เป๋นตี้อนุโมทนาเน่อ นึ่ง เมืองฝาง พันนิตา สอง ลำปาง แม่ทะ สาม โยมเปี๊ยก กทม. สี่ แม่โจ้ สันทราย แม่ศรีพันธ์ ห้า ขุนแปะ จอมตอง หก ปากตางจั้งเขี้ยน เมืองเจียงใหม่ เจ็ด แม่พิมพ์ป่าแดด แปด ลำปางเกาะคา เก้า อันนี้อยู่เมืองเจียงใหม่ สันผีเสื้อ ยายแดง ดอกตะล่อม 10 แม่ห้วยเงิน ดอยสะเก็ด แม่จันพลอย ดอยสะเก็ด 11 ก็สันทราย สันขยอม นะ ก็อนุโมทนาเน่อ บ่มีคำถาม อู้กั๋นใหม่ๆ นี่ ปะโต้โห คำถาม ตานในวัด ตานนอกวัด นะ ผัวต๋ายเมียตาน โต้ ตาน ส่วนใหญ่ก็คำถามตานนี่นักนะ บ่าเดี่ยวนี้เฮาเลื่อนกั๋นมา ระดับศีล ระดับก๋านเจริญภาวนา บ่าเดี่ยวนี้ตี้เฮาอู้กั๋นนี่ ก๋านบำเพ็งบารมีนี่ อยู่ในระดับก๋านบำเพ็งบารมีนี่ ก๋านเจริญภาวนาแล้วเนี่ย ญาติโยม เป๋นตี้น่าอนุโมทนากับญาติโยมเขาตังหลายเนาะ อ้าว สุดท้ายนิมนต์ครับ อาจ๋ารย์ธรรมครูมีหยังจะฝากอู้จ๋าญาติโยม รวดได้ล่ำลาเลยครับ แหม 13 นาทีสุดท้าย นิมนต์ครับ เหลือ 13 นาทีเนาะ ครับ อู้เถิงเรื่องบารมีตี้เฮาอู้กั๋นมาสามปุ๊ดเนี่ย เป๋นสิ่งตี้ต้องทำหื้อเกิดหื้อมี ตี้เฮาจะต้องบำเพ็ญกั๋นเนี่ย ท้ายสุดๆ แล้วมารวบรวมแล้ว อย่างตี้อาจ๋ารย์บอกว่าตะกี้ว่า คือจะเป๋นมัคคายาน โตยพุทธเจ้าไป แต่ว่าบางคนถ้าเอาบ่จ้างเนี่ย ชั่วชีวิตก็บ่เป๋นบารมีนะ อ่ะ ยังเอาสังขารร่างก๋ายไปบกดิน หรือทำอาชีพก๋านงานสัมมาอาชีวะอย่างต่างๆ เนี่ย ครับ ก็บ่ใจ้บารมี หรือเอาไปทำงานฮ่ำเฮียนตั้งแต่เล็กละอ่อนไปเถิงเฒ่า ต๋ายไป ถ้าทำอย่างเอี้ย จ้าติหน้ามันจะเป๋นของของใจ๋ มันจะทำอย่างอี้อีก จ๋นในตี้สุดโลกวัฏสงสารก็บ่มีต้นบ่มีป๋าย ก็จะไปเลย เฮาเกิดมาในยุคพระพุทธศาสนา อย่างตี้มีครูบาอาจ๋ารย์ได้สอนกรรมฐานนะ ถ้าคนไหนแค่ย้อนเข้ามาในก๋ายเนี่ย แค่เฮาเดินก้าวเดียวเนี่ย ก็เป๋นบารมีละ เดิน วิ่งจ็อกกิ้งอะ วิ่งเป๋นชั่วโมง เขาจะถามว่าวันนี้ชั่วโมงนี่วิ่งได้กี่กิโล บางคนนับเป๋นเวลา มันมีแบบนับก้าวก็มีนะ ใจ๊พลังงานไปเต้าใด นับได้กี่ก้าว เผาผลาญแคลอรี่ไปเต้าใดเนี่ย มันบอกหมด ก็บ่ได้บารมี ทั้งๆ ตี้โล่นเป๋นกิโล กิโล โล่นกั๋นเป๋นชั่วโมง ชั่วโมง เพราะว่าเจตนาไปอีกแบบอย่างปู๊น แต่ถ้าสังขารร่างก๋ายเนี่ย สติปัฏฐานก๋าย แปลว่า เอาสติมาตั้งอยู่ตี้ก๋ายแล้ว แล้วก๋ายของเฮาเนี่ย เฮาจะไปบกดินบั่นไม้ หรือไปทำก๋านทำงานอย่างอื่นวันค่ำวันค่ำ ตี้ถูกฐานเนี่ยกะ จิตตี้ตกฐาน แต่ถ้าเฮาเอามาจิตตี้มันอยู่ในฐานเนี่ย จะได้เปรียบ เพราะว่ามันมีบารมีทุกข้ออยู่หั้นหมดเนี่ย 9 เดือนความเพียรก็อยู่หั้นเนี่ย ครับ ตานคือเฮาสังขารร่างนะให้หมด ติของก๋านตี้มาตั้งอยู่ตี้กายมีไหนพ่องเนี่ย มีลมหายใจ๋นึ่ง เอานึ่งไว้ตางหลังเน่อ แปลว่าสำคัญทุกข้อ ลมหายใจ๋นึ่ง อิริยาบถใหญ่นึ่ง อิริยาบถย่อยนึ่ง อาก๋าน32นึ่ง ธาตุสี่นึ่ง ป่าช้าเก้า หกหมวด 14 ข้อ ถ้าเอาสติหรือความระลึกฮู้มาอยู่ตี้หกหมวด 14 ข้อเนี่ย จื้อว่าบารมีตึง30 ทัศน์มีรวบรวมอยู่หั้นหมดนะ ครับ เฮาแล้วแต่เฮาแจกแจงหรือแล้วเฮาแต่จะโยงไปไหนกะ ทำชั่วคราว เป๋นวัน เป๋นเดือน เป๋นปี๋ บำเพ็ญกั๋นเนี่ย ระลึกอยู่ตี้ก๋าย ก็ได้บารมี10 ข้ออยู่หั้นนะ มันจะรวบรวม ถ้าได้แจกได้แจงนะ มันจะรวบรวมอยู่หั้นนะ อย่างตี้บอกว่า ถ้าเฮาเอาบ่จ้าง จะทำชั่วชีวิตก็บ่เป๋นบารมี พระองค์บอกไว้ในธรรมจักรกัปปวัตตนสูตร ตี้จะเป๋นคล้ายวันวิสาขะต่อไปตางหน้าเนาะ ครับ เส้นทางเดินสองอย่าง มั่วอยู่ในนี้ บรรพชิตหรือคนทำความเพียรบ่ควรจะเดิน บ่สิ่งตี้ควรจะเดิน เดินต้องเดินเส้นทางสายกลางตี้พระองค์บอกไว้ เพราะนั้นสองเส้นน่ะ จะเดินชั่วชีวิต หรือประพฤติปฏิบัติชั่วชีวิตก็บ่ขึ้นจื้อว่าบ่ใจ้บารมี บ่ใจ้ความเพียร บ่ใจ้บารมีในพระพุทธศาสนา เป๋นของโลกๆ เป๋นโลกิยะ เป๋นของโลกๆ นี้ ก่อนพระพุทธศาสนาเขาก็มีกั๋นอย่างเงี้ย ช่วงในพระพุทธศาสนาเขาก็มีอย่างเงี้ย หลังพุทธศาสนาเขาก็มีอย่างเงี้ย เนี่ย แต่ว่าถ้าคนไหนเป๋นพุทธศาสนิกชนน่ะ เฮาชุกใจ๋อยู่อย่างตี้เฮาบ่ได้สักอย่าง เกิดมาตึงจาติบ่ได้สักอย่าง ได้แต่ของโลกๆ เนี่ย แล้วก็เอาไปโตยบ่ได้ บ่ใจ้อริยทรัพย์ บ่ใจ้บารมี บารมีนี้เอาไปได้โดย เป๋นอริยทรัพย์โตย ทุกสิ่งทุกอย่างถ้ารวบรวมสุดท้ายแล้วก็ก๋ายเป๋นมรรคญาณได้โตยพุทธเจ้าไป จะยิ่งใหญ่ปานใด น่าจะทำ ควรจะทำ หรือทำหื้อเกิดหื้อมีกับตั๋วเก่า พร้อมแล้ว อุปกรณ์เนี่ยก็พร้อมแล้ว ครูบาอาจ๋ารย์เปิ้นก็พร้อมแล้ว เพียงแต่เฮาจะทำหื้อเกิดหื้อมีหื้อกับตั๋วเก่าเท่านั้นเอง ก็พอสมควรแก่เวลาเนาะ สัพพะพุทธานุภาเวนะ โดยอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ โดยอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ โดยอานุภาพของพระสงฆ์เจ้า สัทธาโสตถีภวันตุเต ก็ขอความสุขสวัสดีตังหลายจุ่งมีแก่คณะศรัทธาท่านผู้ชมท่านผู้ฟังทุกคนทุกคน